নমস্কাৰ, মই আপিএল ৰহমান আৰু স্বাগতম জনাইছোঁ ইউটিউব চেনেললৈ। আজি মই পঢ়িম ক্লাছ ছেভেনৰ হিন্দীৰ পল্লৱ ভাগটোৰ পাঠ দুই চাৰ মিত্ৰ, মানে চাৰিজন বন্ধু। চ' আমি পঢ়িম, খুবেই এটা ধুনীয়া কাহিনী হয় এইটো। চ' মই এতিয়া পঢ়ি আছোঁ, তোমালোকৰ স্ক্ৰীণৰ ছাইডত ইয়াৰ এনিমেশ্যনখিনি উঠি থাকিব, তোমালোকে চাই থাকিবা। এক ঘনে জংগল মে এক ঝিল থি, উস্কে কিনারে চার মিত্র রহতে থে। পহলা এক ছোটা সা বুড়া চুহা থা, বো ঝিল কে কিনারে এক আরামদেহ বিল মে রহতা থা। দূসরা মিত্র এক কালা কলুটা কৌয়া থা, বো পাশ হি এক জামুন কে পেড় পর রহতা থা। জামুনের পেড় দেখা পাইসা কৌয়াটু সাইডত। তিসরা মিত্র এক কচুয়া থা, উসকা ঘর ঝিল মে থা ওর বহি উসে আনন্দ আতা থা। ঠিক আছে, চৌথা মিত্র এক হিরণ থা, উসকি বড়ি বড়ি সুন্দর আঁখে থি ওর সুনহরে বদন পর সফেদ চিত্তিয়া। চারো মিত্র হিল মিল কর সুখ সে রহতে থে, জঙ্গল কে উস হিচ্ছে মে বে বিনা কিছু পরিশানি কে শান্তি সে দিন বিতা রহে থে। এক শাম চুহা কৌয়া ওর কছুয়া ঝিল কে কিনারে বেঠে বেঠে চৌথে মিত্র হিরণ কা ইন্তজার কর রহে থে। বেঠে বেঠে ঘন্টো বিত গয়ে পর হিরণ নেহি আয়া। তার পিছর পেজত আছে 14 নম্বর পেজত, কৌয়া হিরণ কি খোঁজ মে উড় চলা, উড়তে সময় হিরণ কো পুকারতা ভি রহা। হিরণ প্যারে হিরণ তুম কহাঁ হো, কুছ সময় বাদ উসে আপনি পুকার কে জবাব মে এক হলকি আওয়াজ সুনাই দি। বো হিরণ কি আওয়াজ থি, বচাও মুঝে বচাও, হিরণ কহ রহা থা, মে ইয়াহাঁ হু ইয়াহাঁ। কৌয়া নিচে আয়া তো দেখা কি হিরণ এক জাল মে ফসা হ্যায়। আহ তুম তো জাল মে ফসে হো, কৌয়ে নে দুঃখ দুঃখী হোকর রহা, অব ক্যা কিয়া যায়। আচ্ছা ঠেহরো, মে তুমারি মদত কে লিয়ে দোস্তো কে পাস যাতা হুঁ। অপনে দোস্তো কো দেখ হিরণ কি আঁখো মে আঁসু ভর আয়ে। উসনে কহা, ভাই জো ঠিক সমঝো করো, মগর জো কুছ করনা হ্যায় জলদি করো। কৌয়া ফুর্তি সে উড়তা হুয়া ঝিল কে পাস লৌট আয়া, উসে দেখতে হি চুহা ওর কচুয়া দোনো এক সাথ বোলনে লগে, ক্যা হামারা মিত্র মিল গয়া। হ্যাঁ দোস্ত হ্যাঁ, কৌয়ে নে কহা, মিল তো গয়া লেকিন ইস সময় বো ভারি খতরে মে পড়া হুয়া হ্যায়। উসকে বাদ কৌয়ে নে হিরণ কে জাল মে ফসে হোনে কি সারি কাহানি আপনে মিত্র কো সুনাই। ইস পর কছুয়ে নে চটপট এক উপায় সোচ নিকালা, উসনে কহা, চিন্তা কি কোই বাত নেহি, চুহা জাল কাট কর হিরণ কো আজাদ কর সকতা হ্যায়। হ্যাঁ কিউ নেহি, চুহা নে কহা, লেকিন মে উসকে পাস যাউঙ্গা ক্যাসে, ইয়ে ভি কোই বাত হ্যায়। কৌয়ে নে কহা, মে তুমহে অপনি পিঠ পর বেঠা কর লে যাউঙ্গা, তো আও চলে। চুহে নে কহা ওর উসক কর কৌয়ে কে পিঠ পর বেঠ গয়া। চুহে কো লেকর কৌয়া উড়া ওর থোড়ি হি দের মে হিরণ কে পাস যা পৌঁছা। হিরণ কে পাস পৌঁছতে হি চুহা ফরন কৌয়ে কে পিঠ সে উতরা ওর অপনে পিনে দাঁত সে জাল কাটনে লগা। উসনে জরা হি দের মে হিরণ কা আজাদ কর দিয়া, হিরণ কো আজাদ কর দিয়া। হিরণ উঠ খড়া হুয়া উসি সময় ধীরে ধীরে রেঙ্গতা হুয়া উনকা সাথ চৌথা সাথী কচুয়া ভি বহাঁ আ পৌঁছা। সব হিরণ কে বস নিকলনে কি চর্চা করনে লগে, অচানক কিসি কে আনে কা খটকা শুনকর চারো চুপ হো গে। উনহোনে দেখা সামনে সে বেহলিয়া চলা আ রহা হ্যায়। বেহলিয়া পর নজর পড়তে হি কৌয়া উড়কর এক উঁচে পেড় কি ডাল পর যা বেঠা। চুহা
एक बिल में जा सिपा और हिरन चौकड़ी भरता हुआ पल भर में गायब हो गया। लेकिन कछुआ बेचारा क्या करता, वो जैसे तैसे एक झाड़ी की और रंगे और रंगने लगा। बेहलिए ने पास आकर देखा तो जाल खाली देख देख भौचक रह गया। अरे ये क्या, उसने कहा, फस फसाया हिरन भाग निकला। वो चंकित होकर इधर उधर देखने लगा। अचानक उसकी निगाह झाड़ी के ओर रेंगते हुए कछुए पर पड़ी। उसने कहा, ये तो कछुआ राम दिखाई दे रहे हैं, चलो आज इन्हीं का भोग लगाया जाएगा। उसने लपक कर कछुए को पकड़ा और एक थैले में बंद कर घर की ओर चल दिया। पेड़ पर बैठा हुआ कौवा इस सारी घटना को देख रहा था। अरे चूहे भाई, ओ हिरन भाई, उसने अपने दोस्त को पुकार कर कहा, जल्दी आओ जल्दी, हमारा मित्र कछुआ भारी मुसीबत में फंस गया है। चूहा और हिरन तुरंत भागे भागे कौवे के पास आए। कौवे ने कहा, कछुए को आजाद कैसे कराया जाए, जो कुछ भी करना हो, चूहे ने कहा, बहेलिए के घर पहुंचने से पहले ही कर डालना चाहिए। जो कुछ भी करना हो बहेलिए के घर जाने के पहले ही कर डालना चाहिए। तार पिसोत होल नंबर पे जो ऊपर स्वात मतलब के जे हिरन ने कहा, हमें क्या करना है ये मैं बताता हूँ। मैं बहेलिए के रास्ते में खड़ा होकर घास चरने का बहाना करूंगा। बहेलिए मुझे देखेगा तो थैला छोड़कर मेरा पीछा करने लगेगा। उसी बीच चूहा थैला काट देगा और कछुए आजाद हो जाएगा। लेकिन मान लो कहीं उसने तुम्हें पकड़ लिया तो, कौवे ने पूछा, किसको, चूहे को। अरे नहीं, कौवे ने क्या पूछा था, लेकिन मान लो कहीं उसने तुम्हें पकड़ लिया तो, लेकिन मान लो कहीं उसने तुम्हें पकड़ लिया तो, कौवे ने पूछा। अरे नहीं, तुम चिंता ना करो, मैं इतना तेज दौड़ूंगा कि उसे नानी याद आ जाएगी। हिरन बहेलिए के रास्ते में जाकर आराम से खड़ा हो गया और मजे से घास चरने लगा। हिरन उसे देखते ही बहेलिया चिल्लाया, कितना मोटा ताजा हिरन। उसने थैला जमीन पर रखा और हिरन को पकड़ने दौड़ा। उसी समय चूहा फुर्ती से आया और थैला काटने लगा। जरा ही देर में कछुआ आजाद हो गया। वो भागा और पास ही एक घनी झाड़ी में छिप गया। उधर हिरन ऐसा दौड़ा कि बहेलिया उसकी दुम भी ना पकड़ सका। वो खाली हाथ थैले के पास लौट आया। हिरन हाथ न आए तो क्या हुआ, उसने कहा, यह मोटा ताजा कछुआ तो है ही, आज के खाने को यही काफी है। लेकिन जब बहेलिया ने थैला उठाया तो वो खाली निकला। वो इतना चंकित हुआ कि उसे अपनी ही आंखों पर यकीन ना आया। उसके बाद लिखेंगे, यह क्या, वो चीखा, कछुआ नादारत इतना सुस्त जानकर कैसे भागा होगा, लगता है आज मेरी किस्मत ही खराब है। यार किस्मत है खराब, बहेलिए से एटू, ठीक है सर। कौवा हिरन चूहा और कछुआ सिपे सिपे बहेलियों को देख रहे थे। जब वो खाली थैला लेकर चला गया तो वो सब डांट से बाहर निकल आए। इस प्रकार वो चार मित्र मिलजुल कर एक दूसरे की मदद करते हुए कई वर्षों तक आनंद से दिन बिताते रहे। एटू पंचतंत्र की कहानी आसे एटू तुम्हारे यूट्यूब ऑटोमेटिकली साइसला ऑलरेडी तुम्हारे सौ थकते पंचतंत्र की कहानी बहुत साइसा नए। एटू
ঠিক আছে আমি পঢ়িলো। গতিকে এইটোৰ পৰা কি শিকলা, যে আমি যদি একলগ হৈ থাকোঁ, একেলগে যদি সববিলাক কাম কৰোঁ, আমি যিকোনো কামত আমি পাৰ্গত হ'ব পাৰিম, যিকোনো কাম এটা আমি ধুনীয়াভাৱে কৰিব পাৰিম। সেইকাৰণে তোমালোকৰ মিত্ৰসকলৰ লগত ভালকৈ পঢ়া কি কৰিবা, ফুৰিবা। গতিকে তুমি ইউটিউবত চাই চাই পঢ়ি আছা, তোমালোকৰ মিত্ৰবিলাকক ক'বা যে তুমিও ইউটিউবত চাই চাই পঢ়িবা, আপিএল ৰহমান ছাৰৰ ভিডিঅ' চাবা, ক'বা, তেওঁলোককো ক'বা। ঠিক আছে, ইমানলৈকে আমি পঢ়িলোঁ। নেক্সট ভিডিঅ'ত আমি তোমালোকৰ যি অভ্যাসমালাত প্ৰশ্ন দিয়া আছে, অভ্যাসমালাৰ প্ৰশ্নকেইটা সমাধান কৰিম। চ' তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা। অভ্যাসমালাত আমি নেক্সট ভিডিঅ'ত অভ্যাসমালাৰ প্ৰশ্নকেইটা সমাধান কৰিম। ইয়াত যিটো ফাৰ্ষ্ট প্ৰশ্ন দিছে পাৰ্ট চে, যে পূৰ্ণ বাক্য মে উত্তৰ দো, চাৰো মিত্ৰ কাহাঁ ৰহতে থে। গতিকে ইয়াত যি দিয়া আছে, চাৰো মিত্ৰ কাহাঁ ৰহতে থে, ঝীল কে কিনাৰে দেখা ইয়াত, যে এক ঘনে জংগল মে এক ঝীল থি, উচকে কিনাৰে চাৰ মিত্ৰ ৰহতে থে, ঝীল থি উচকে কিনাৰে চাৰ মিত্ৰ ৰহতে থে, গতিকে ঝীল কে কিনাৰে। গতিকে নেক্সট ভিডিঅ'ত ধুনীয়াভাৱে উত্তৰখিনি কৰিম। তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখা আৰু ভিডিঅ'টো লাইক কৰি দিয়া, এইটো ভিডিঅ' পাই যাবা। ঠিক আছে, তোমালোকে ডেছক্ৰিপশ্যনতো চাব পাৰা, নহ'লে মোৰ নাম ক'বা, তোমালোকে ইউটিউবত যিটো কি আছে, তোমালোকৰ মাইক আছে, মাইকত তোমালোকে কি ক'বা, আপিএল ৰহমান। ঠিক আছে, মই তোমালোকক দেখাই দিওঁ, এইটো চোৱা, ইউটিউব অন কৰিছোঁ। ইউটিউব অন কৰিলে তোমালোকে ইয়াত যে দেখা পাইছে, ইয়াত ক্লিক কৰি দি, ইয়াত ক্লিক কৰি দি মুখেৰে ক'বা, আপিএল ৰহমান হিন্দী চেপ্টাৰ ওৱান আহিব। চাওক, চেপ্টাৰ ওৱানটো মই দি দিছোঁ অলৰেডি, ক্লাছ ছিক্সৰ, এইটো ক্লাছ ছেভেনৰ লগত গ'ল। এনেকৈ চাৰ্চ কৰিবা যে আপিএল ৰহমান ক্লাছ ছেভেন হিন্দী চেপ্টাৰ ওৱান, চাৰ্চ কৰি আছা, ধুনীয়াভাৱে আহি গৈছে। ঠিক আছে, চেপ্টাৰ ওৱানটো অহা নাই, এইটো চেপ্টাৰ ওৱান, নিচত আছে চেপ্টাৰ ওৱান, দেখিছা চেপ্টাৰ ওৱান, এনেকৈ আহি গৈছে। এতিয়া চেপ্টাৰ টু লাগিলে, চেপ্টাৰ থ্ৰী লাগিলে, চেপ্টাৰ থ্ৰী বুলি ক'বা। যেনেকৈ তোমাক যদি অংক লাগে বা মেথ যদি লাগে, কি ক'বা, যে ক্লাছ ছেভেন মেথ 1.1 অনুশীলনী আপিএল ৰহমান। ঠিক আছে, চোৱা, সেই আহি গৈছে, দেখিছা 1.1 অনুশীলনী, এনেকৈ চাৰ্চ কৰি চাবা। চ' আজিলৈকে ইমানে, বাই বাই, টেক কেয়াৰ।